냄새는 맡아야 돼. 근데 그 냄새를 아직 언니 피가 못 내는 나이로 90에 돌아가셨는데, 네, 돌아가시기 전에 분재기라는 서류를 남깁니다. 분재 재산을 나눠준다는 기록입니다. 네, 거기에서 우리 국대의 뜻을 받들어 공평하게 나눠주니까 의롭고 슬기롭게 잘 재산을 관리하라 하면서 유성룡의 형제들에게 재산을 일부러 나눠주죠. 아니 그게 이렇게 남여성이잖아요. 네. 이름이 뭡니까? 우리가 전혀 모르는 사람들은 제가 보고 싶습니다. 이런 위대한 남자를 낳은 위대한 여자의 이름을 우리는 모릅니다. 몰라요? 이번에 알았습니다. 그래? 너무너무 제가 궁금해서 여기 사촌마을 분들한테 여쭤봐도 모르고, 그래서 제가 이 사촌마을에서 한 30분 정도 거리에 있는 하회마을까지 찾아갔었습니다. 하회마을이면은 이 풍산유시 유성룡 종택에 계신 장수님께서 어렵게 저한테 써주셨습니다. 원래 이 유성룡의